테일러 스위프트, 스코티시 폴드. 테일러 스위프트는 스코티시 폴드 3마리를 키움. 그중 올리비아 벤스는 광고도 찍고 자산까지 보유한 부자 고양이로 유명함. 사람보다 돈 많을 수도 있음. 마이클 잭슨, 침팬지. 마이클 잭슨은 침팬지 버블스를 키웠음. 같이 여행 다니고 인터뷰에도 등장하면서 연예인급 인기였음. 하지만 나중에는 보호구역으로 보내졌다고 함. 오드리 헵번, 사슴. 오드리 헵번은 영화 촬영 중 만난 사슴을 집에서 키웠음. 사슴이 헵번을 엄마라고 생각해서 졸졸 따라다녔다고 함. 집에서 사슴 키운다니 동화 속 이야기 같음. 니콜라스 케이지, 문어. 니콜라스 케이지는 창의력 향상에 도움이 된다며 문어를 반려동물로 삼음. 하지만 관리가 너무 어려워 결국 방생했다고 함. 문어도 당황했을 듯함. 크리스 에반스, 유기견 도저. 캡틴 아메리카가 촬영장에서 유기견을 만나 입양함. 이후 도저와 함께하는 모습을 SNS에 자주 올리며 애견인 면모를 뽐냄. 도저는 인생 역전 제대로 한 듯함.